자, 투업, 링크, 크로스 프롬나드, 샘플런지, 터닝 5 스텝, 패싱, 레츄럴 턴, 바운스, 폴로웨이, 백 체크, 트위스트 턴, 사이드 체크, 드로바 스윗, 체크, 오버 스윗, 링크, 폴로웨이 리스크, 피벗, 삼락, 크로스. 말하고 하지 마. 네. 숨차고 안 맞아. 자, 탱고 시작을 투어크로 하셨어요. 예, 예. 그러면 보통 동호인들이 A 코스에서 투어크로 시작하다 보니까 예, 예. 투어크로 시작하는 것이 좀 편안하고 익숙한 것 같아요. 예, 예, 그렇죠. 뭐 선수들은 그렇게 안 하겠지만, 예. 그래서 파티에서 예. 투어크로 가볍게 출발한 거죠. 네네, 그렇죠. 투어크로 하고 거의 대부분이 네. 크로스 프롬나드를 하니까. 네. 예, 거기까지는. 선생님, 좀 길었는데 예, 예. 앞에 투어부터 다시 한번 천천히 보여주시겠습니까? 예. 거기까지 하고요. 네. 지금 투어에서 크로즈 프롬나드. 네. 네. 샘플런지, 터닝 5 스텝. 네. 크로즈 프롬나드까지는 누구나 했을 것 같으니까요. 예, 예. 저 거기서 크로즈 포지션에서 세임프 런지로 포지션을 바꾸지 않습니까? 예, 예. 그거 예전에 했던 것 같기도 한데, 네네. 네, 그렇죠. 말치에서 했나요? 탱고에서 했나요? 말치에서 한 것 같아요. 네. 그 요령은 비슷한데, 그래도 다시 한번 설명을 좀 해주셨으면 좋겠어요. 남성 거 자체는 크로스 프롬나드 포신 자체가 네. 자, 오른쪽 바디가 여성이랑 딱 걸려있는 상태이기 때문에 약간 들어 올린다고 생각하셔야 돼요, 바디를. 그 다음에 왼쪽에 있는 축을 여자 쪽으로, 여성 쪽으로 밀어내시면 샘플런지 포지션이 됩니다. 바디를 들어 올린 다음에 여성의 체중이 바뀔 때면 이제 내가 왼쪽 바디를 밀어줘서 예, 예, 그렇죠. 앉아주는군요. 예, 예. 네, 왼쪽 바디. 왼쪽 바디를 적당히만 밀어주면 잘 안 되죠? 많이 밀어줘야 되죠? 그렇죠. 이제 뭐, 추시는 분마다 예. 조금 밀어주셔도 되시는 분 있고, 그 다음에 이걸 좀 강하게 밀어주셔도 네. 되시는 분 있고, 두 가지 종류가 있겠죠. 이제 그럴 때 그 여자가 느낄 때, 아니 여자가 느끼는 것보다는 남자의 몸으로 봤을 때 네네네. 약간 몸이 트위스트를 꼬였다가 주어지는 약간 그런 느낌이 그렇죠. 여성에게 전달의 시그널을 주는 거. 예, 예. 이런 게 될 것 항상 같아요. 몸 자체가 네. 비틀어 꼬임이 있어야 이게 걸리거든요. 그래서 네, 네. 여성한테 항상 줄 때는 네. 제 몸이 항상 비틀려 있어야 됩니다. 예, 예. 그러니까요. 이게 선생님들은 예, 예. 꼬임을 예, 예. 아주 인체공학적으로 꼬아서 예, 여성에게 신호를 주고 초보자들은 꼬임이 몹시 불편한 꼬임을 줘버리는 경우가 예, 예, 있는 예. 것 같아요. 그렇죠. 네, 그래서 그 섬세한 차이인데 예, 예. 어디를 더 줘야 되는데 안 주고 엄한 데를 꼬고 있는 예, 그런 실수를 많이 하는 것 같아요. 자, 그러면 그 강용재 선생님이 앞모습으로 한번 보여주시겠어요? 거기서 저를 보시고요. 이렇게. 아, 이렇게요? 예. 혼자 거기서? 솔로로 할까요? 예, 몸의 움직임 한번 보겠습니다. 예. 그래서 샘플런지에서 왼쪽을 살짝 주시면 이런 모양이 나옵니다. 선생님 다시 크로즈 포지션을 다시 천천히요. 크롭 포지션. 크롭 포지션에서 바디를 살짝 바디를 띄운다는 느낌으로, 들어 올린다는 느낌으로 살짝. 그 들어 올리는 게 지금 넥타이가 살짝 들어 올려지는 게 예, 보이네요. 예, 살짝 이렇게. 예. 예. 그 신호를 주는 거겠죠. 예. 예. 들어 올려줄 때 들어올면서 체중을 왼쪽 예. 바디가 여성 쪽으로 이렇게. 그 타이밍에 여성이 체중 발이 바뀌지 않습니까? 네. 예. 그렇죠. 그럼 여성의 뒷모습을 한번 여성이 아니요, 이렇게 돼 붙어 있지 있어요. 말고요. 네. 옆에 떨어져서 이렇게. 두 사람의 모습을 다 볼 수 있게 한번 해주세요. 자, 들어 올릴 때 들어 여성은 올리고 여성이 그다음에 볼이 들어 올려지면서 이렇게. 이렇게.
왼발이 네. 들어 올려줘서 다리가 이렇게 들고 가시는 분도 있는데요. 네. 굳이 그렇게 안 하셔도 되고요. 남성이 들어주면은 내가 바디가 들어 올려도 되고, 여성 같은 경우는 힐을 약간 들어줘도 돼요. 네. 이렇게 들어 올려주시고, 네. 남자가 약간 타이밍이 기다려주는 타이밍이 있어요. 네. 그때 내가 볼을 들어서 다리를 굳이 들지 않아도 내 몸을 틀어서 앉혀주시면 돼요. 네. 이거는 그 남자가 느낌을 잘 주면 예, 여성이 예. 그냥 거기에 이렇게 따라집니까? 예, 타이밍이 그러니까 예. 이제 이 남성분이 여성을 들어 올리고 네. 딱 앉혀주는 타이밍이 여성 몸하고 남성 몸하고 바디 컨택이 딱 되면서 네. 이 타이밍이 맞아야 되거든요. 네. 근데 남성분들은 대체적으로 저희가 이제 수업을 해보면은 자기만 들어서 앉혀주려고 하시는 분들이 되게 많더라고요. 네. 그러면 여성이 다리를 들어서 앉혀야 되는 이 타이밍에 네. 들어오지를 못해요. 너무 빨리 오기 때문에. 네. 지금 이 크로즈 포지션은 네. 늘상 하는 포지션인데 예, 예. 이 세임 풋 포지션이라고도 하고 예, 예, 예. 또 이거 무슨 앵글 포지션입니까? 라이트 앵글 포지션입니까? 요게? 네. 그거 모르겠네. 레프트 앵글, 라이트 앵글. 왼쪽. 왼쪽. 왼쪽이죠. 왼쪽, 이 왼쪽이니까. 오른쪽. 레프트 앵글이겠죠. 그 왼쪽으로 주니까. 왼쪽. 샘플 런지라고 그러겠죠. 뭐. 그럼 세이프 런지 네, 포지션. 그래. 자, 세임프 런지 포지션. 네. 크로즈 포지션에서 세임프 런지 포지션으로 이게 급격하게 포지션이 바뀌는 모양이잖아요. 예, 네, 예, 네. 네. 그랬을 때, 이제 변했을 때 네. 남성은 바디를 조금만 적당히 주는 게 아니라 좀 많이 줘야 되고 네, 앉아줘야 네, 되지 네, 않습니까? 여성은 네. 남성에게 잘 그 포지션을 만들어줬을 때 어떤 노력을 합니까? 이렇게 됐었을 때 남성이 왼쪽 네. 바디가 여성적으로 돌아오니까 여성도 같이 이렇게 오픈으로 열려 있으려고 하시는 분들이 대체적으로 많아요. 네. 근데 다리는 이런 모양이지만 예. 내 몸은 남성한테 이렇게 클로즈인 상태가 돼 있어야 돼요. 자, 이렇게 일단 열어져 있는 게 아니고 그냥 이렇게 열려져 있으면 네. 다리에는 컨택이 있으나 예. 이 몸은 서로 딴 데를 그렇죠, 보고 있는 그렇죠, 느낌이 그렇죠. 드는데 그럼 여기서 이렇게 선생님이 있는 이 센터를 남자를 보려고 노력하는 그렇죠. 거죠? 그랬을 때 어떤 근육을 많이 사용을 해서 몸을 만들어줍니까? 오른쪽 배꼽을 중심으로 해서 네. 왼쪽 오른쪽 바디가 반으로 나눠졌다고 하는 상태에서 네. 오른쪽의 바디를 남성 쪽으로 이렇게 밀어주시면 되죠. 여성은 오른쪽 바디를 주고 남자는 남성은 왼쪽 왼쪽 바디를 바디를 줘서 예. 두 사람이 꼬여 있는 게 이렇게 딱 아구가 맞게 되는가 그렇죠, 봐요. 그렇죠. 그렇죠. 야, 그러면 남자가 그대로 한번 들어가 보세요. 예, 왼쪽 바디 줘보고요. 이렇게 되는 거죠. 그럼 잘 맞네요. 네. 지금 세임 포지션이 또 아름답기도 한데요. 근데 제가 이렇게 예. 있으면 아, 아무래도 네네. 뭔가 풀린 것 같죠. 풀렸네요. 네. 네. 그래서 몸이 이렇게 돼요. 지금 제가 봤을 때 네. 선생님의 배꼽이 남자의 남성 있는 배꼽을 바라보고 예, 있네요. 예, 예. 그렇게 있어야 돼요. 그럼 배꼽을 줍니까? 바디를 줍니까? 바디를 주면 배꼽도 따라올 것 같기도 하고요. 배꼽을 맞추세요. 배꼽을 맞추면 되겠습니다. 네. 선생님 뒤로 좀 오셔가지고요. 자, 그럼 다시 연결 동작으로 크로즈 포지션에서 자, 바디를 살짝 들으면 여성이 살짝 일어나는 포지션이 될 거예요. 네. 그럴 때 왼쪽 바디를 밀시면 이런 포지션이 나옵니다. 네. 그 다음에 터닝 5 스텝인데요. 네. 자, 터닝 했었을 때 오른발에서 예. 왼발로 체중이 한 발로 네, 체중이 체중 이동을 해야 됩니다. 일단은 네. 이동과 동시에 꼬임이 있어서 돌아주시면 됩니다. 다시 한번. 네. 자, 그 다음에 5 스텝 예, 네. 뒤로 하나, 둘, 셋, 셋, 그 다음에 넷, 링크. 다섯, 여섯. 넷이었는데요. 다시 다시. 해보세요. 자, 5 스텝이니까. 하나, 둘, 하나, 셋, 넷, 눌러. 눌러서 다섯. 아, 네. 눌러서 여섯. 터닝 이게 하나였네요. 예. 네. 선생님 반대로 한번 보여주세요. 반대로 남자 같은 이렇게. 모습으로. 네. 이렇게 샘플런지 슬로우 둘, 셋, 넷, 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 슬로우. 다섯. 예.
일단 남성 솔로로요. 터닝 5 스텝을 한번 여기서 해주세요. 볼까요? 네. 샘플 런징. 네. 하나, 하나, 둘, 셋, 셋. 넷, 다섯, 여섯. 다섯. 다섯이 몸 쓰는 것까지 해서 네, 여섯. 눌러주는 타이밍. 네. 선생님 발은 그러면요. 여기서 체중 이동한 이 발이 하나가 되네요. 되는 거죠. 그렇죠. 하나. 네. 그때 여성의 발은요. 자, 이렇게 됐죠. 예. 그러면 여성은 다리가 하나 더 있는 것처럼 느껴지는데 네. 체중을 주면서 네. 내 오른쪽 바디가 남성이 있는 대로 왼쪽 네. 다리 있는 대로 건너가는데 예. 요게 하나가 돼요. 여성은 왼발에서 오른발로 가는, 건너가는 거죠. 남자는 발이 하나인데 여자는 발이 두 개가 되네요. 그렇죠. 두 개처럼 네. 보이죠. 한 번 딛고 두 개 건너왔습니다. 네. 그 다음에 둘, 셋, 넷이잖아요. 네. 넷에 남성분이 자꾸 치려고 하시면 안 되고 네. 내가 체중이 5대 5로 걸려 있어요. 네. 그때 앞으로 눌러주는 다섯, 음. 그 다음에 여섯. 다섯, 여섯. 네. 음. 일단 갔다가 네. 저쪽을 봐야 되는. 그렇죠. 네, 갈 체중이 때까지 가고. 실어져야 네. 되니까. 한번 그 체중이 실어주는 누르는 타임을 5이라 그러면 돼요. 네. 그다음에 잘 추는 여성분은요. 예. 가서 다시 이렇게 저에게 컨택을 해주고 예, 예. 못 주는 여성은 서둘러서 미리 돌아요. 예, 예. 그래서 거기까지 안 가니까 포지션이 맞아. 불편하게 되어 있어요. 네. 예. 여기까지 왔으면 좋겠다. 그러면 왜 네. 그러냐 하면은요. 네. 남성의 오른쪽 고관절 네. 뒤에 네. 여성의 왼쪽 고관절이 이렇게 붙어 있어야 되거든요. 모든 네. 춤에. 네, 네. 그러면 저희가 이렇게 돌아갔을 때 네. 이렇게 걸려 있었잖아요. 네. 그러면 이렇게 걸려서 자 이렇게 갔어요. 네. 자 갔는데 남성이 다리를 뻗었을 때 체중을 딱 실지 않고 쳤을 때는 네. 내가 이 왼쪽 다리에 체중이 잘 안 실어져요. 네. 그래서 이렇게 왔을 때 내가 이렇게 앞으로 오게 되는 경향이 많죠. 네네. 걸리죠. 네. 그래서 내가 한 번 더 눌러주는 요 타이밍을 남자가 주시면 돌아오면 내가 걸리게 되죠. 이거는 여자가 남자를 만들어주는 느낌도 드네요. 아니요, 이렇게 해주니까. 남자가 여자를. 예, 남자가 만드는 거지만 네. 잘하는 여성은 내가 그렇게 할 수밖에 없게 지금 그렇지. 도와주고 있는 이게 거예요. 예, 예. 내가 도와주죠. 머리 나가는 서포트 거. 해주는 네, 네. 경우니까. 야, 그러니까 인기가 좋을 수밖에. 이해숙 선생님 한번 잡아보려고 줄을 서지 않습니까? 남자들이 나를 네. 원하지 않아. 오지를 않아. 남자들이 저한테 오지를. 아니, 돈 내라 할까봐 그러죠. 자, 선생님 이쪽으로 오세요. 자, 그래서 그냥 5 스텝과 뭐 뒷부분은 같다고 볼 수 네. 있는데 이 네네. 터닝 5 스텝에서 네네. 이 첫 번째 여자 발은 좀 공부가 되어 있어야 될 것 네, 같아요. 네. 여자 발이 뭐 남자가 또 리드를 잘 해야 되지만 그럼 왼발에서 출발을 했는데 오른발로 가서 서지 않습니까? 여자가. 그렇죠, 그렇죠. 예, 예. 그럼 이 왼발이 중요합니까? 오른발이 중요합니까? 오른발이 중요해요. 오른발. 예. 도착하는 오른발. 이렇게 돼 있는 상태에서 이 다리를 굳이 멀리 안 가셔도 돼요. 네. 체중을 실어주면서 한 발이 됐었을 때 네. 오른쪽 바디를 빨리 남자를 건너간다라고 생각하시면 돼요. 그래서 내가 건너가서 빨리 오른쪽 바디가 네. 남성의 오른쪽 바디에 컨택이 돼 있게끔만 오시면 돼요. 네. 그 다음에 내가 이제 걸어가시면 돼요. 그리고 남자는 여자를 갈 수 있게 내가 체중 이동을 도와주는 거죠. 그렇죠. 그렇죠. 남성하고 오른쪽에서 왼쪽으로 오른쪽에서 가면서 자 바디가 왼쪽으로. 왼쪽 바디가 꼬이면서 고관절이 꼬이잖아요. 그래서 네. 다리가 꼬여요. 그때 중요한 게 오른쪽 바디가 다시 예. 여성 오른쪽 바디에 컨택이 돼 있어야 돼요. 그게 오른쪽 중요하죠. 바디가 오른쪽 바디하고 예. 선택이 예, 예. 아하. 그래서 이제 체중 네. 이동이 오른발에서 왼쪽으로 가는 네. 이 체중 이동이 확실하게 돼야지 꼬임이 있을 때 오른쪽 바디가 네. 포워드로 가면서 여성한테 컨택이 됩니다. 보통 남자들이 이게 또 내가 내치기니까 네. 여자가 더 크게 간다고 생각을 네, 하고 네. 나는 돌기만 하고 여자를 보낸다고 생각을 하는데 실은 나도 처음에는 같이 움직여주는 예, 게 예. 있어야 여자도 예, 예. 움직여지는 거잖아요. 예, 예. 그런 부분을 선생님들이 수업을 하지 않습니까? 예, 예, 그렇죠. 근데 그냥 눈으로 보면은 그냥 돌기만 해버려요. 예, 예, 그렇죠. 그거를 모르기 때문에. 그리고 남성은 꼭 여성한테 네가 건너와야 돼 이렇게 얘기를 많이 하세요. 그러니까요. 자기는 체중 이동하지도 않으면서 예. 네가 건너가야 돼. 그래서 싸우세요. 여자 것만 기억을 하고 예, 얘기하는 예, 예, 거죠. 맞아요. 자기가 할 거는 네. 잊어먹고. 그런 게 있어요. 예, 지금 남자 선생님들이 저 미워하게 되네요. 말을 조심하게 해야 돼요. 아, 네. 내가 너무 강하게 했나 봐요. 죄송합니다. 그렇게 해서 이제 터닝 파이브가 예, 예. 좀 해결이 될 것 같아요. 예, 예. 예.
근데 이제 터닝 파이브 했었을 때 제가 이제 남성분들을 좀 잡아봤을 때 네. 주의하셔야 될 점이 네. 터닝 파이브를 이제 선생님이 해보세요. 혼자서. 자, 돌아갔잖아요. 네. 근데 이렇게 돌아가는 라인에서 네. 이 다리를 대체적으로 다 돌았다는 생각에 먼저 푸시는 분들이 많아요. 이렇게 하시려면은 그냥 5 스텝을 하시는 게 더 나아요. 굳이 이 다리를 네. 꼬고 있는 이유는 네. 내가 턴량을 만들어서 이런 라인을 만들려고 터닝 파이브를 어렵게 하는 거지. 네. 다리가 그냥 열어져 있잖아요. 예. 그러면 이 바디가 꼬임이 없기 때문에 여자가 불편해요. 그래서 항상 하체는 상체는 돌아가더라도 하체는 좀 이렇게 예. 꼬여있는 라인을 좀 만들어 주시면 여자들이 좀 편한데 이게 남성들이 여자가 편하다고 느끼는 것은 네. 남자가 든든하게 있어줘야 되는 축이 건데 있어야 되는데 축이 풀어진다. 내가 이게 풀어지면서 내가 이쪽으로 쓰러질 예. 것 같은 내 스스로 중심을 못 잡기 때문에 그렇죠. 여자가 불안하다고 느끼는 그런 거죠. 게 조금 터닝 파이브. 근데 이렇게 잡고 있었을 때는 네. 오른쪽 딱 바디가 걸리니까. 바른 위치에 잘 있어 예. 보인다는 거죠. 네. 그렇죠. 오른쪽 네. 축이 든든하게 버티고 있으니까 여성이 네, 네. 편안하게 할 수가 있겠죠. 네. 근데 여성도 마찬가지로 여성이 넘어갔을 때 네. 왼쪽 다리에서 오른쪽 다리에 체중이 있어야 되는데 그게 옮기기가 굉장히 힘들거든요. 네. 그러니까 왜 어떤 분들은 왼쪽 다리에서 이렇게 하고 막- 해가지고 건너갔는데 이 다리로 건너가는 게 아니고 가가지고 이렇게 예. 계시는 분도 예. 계세요. 예. 그래서 여기 또 불편하죠. 네, 여성분들도 정말 불편한 여성이 많았어요. 예. 그러니까 서로가 좀 잘 하셔야죠. 제가 말은 안 하지요. 네. 네, 자기 선생님이 얘기해야지. 제가 어떻게 그렇지, 얘기합니까? 그렇지. 네. 맞아요. 좀 참고가 됐으면 좋겠습니다. 네. 네. 선생님, 앞뒤로 2번만 더 보여주십시오. 이쪽으로 할까요? 세임플 런지, 터닝 파이브, 6. 네. 반대로 한 번 더. 하나, 둘, 셋, 넷, 5, 6. 5, 6이죠? 예, 예. 네, 다섯이죠. 그때는 이렇게 들어서 딱 칠 수도 있고 그냥 그렇죠, 그렇죠. 안 칠 수도 예, 있고 예. 선생님 오케이, 지금 오케이. 안 친 거를 네. 선택하셨죠? 예, 예. 그러면 그냥 5 스텝으로 해서요. 친 거와 안 친 거를 한번 예를 좀 터닝 보여주시겠습니까? 터닝 뭐 파이브에서. 터닝 해도 되고요. 아, 네. 터닝해서. 친 거. 네, 네. 친구. 안 친 거, 이번에는. 친구. 네. 하나, 둘, 셋, 넷, 5, 6. 5, 6이 마치 천천히. 슬로우, 예. 슬로우 이런 느낌이네요. 예, 예. 네. 그러니까 뭐 어떤 분들은 탱고를 할 때 너무 스타카토로 중심으로 많이 하는데 네. 좀 슬로우가 있으면서 스타카토가 있어야지 이게 보기도 좋거든요. 한 번은 스타카토, 한 번은 레카토 이렇게 하셔도 굉장히 보기가 좋은 것 같습니다. 저는 아니고요. 예, 좀 예. 잘하는 프로 선생님들 보면요. 슬로우를 많이 예, 하는 예, 걸 예, 같아요. 예. 네네. 그게 그렇게 여유 있고 멋있어 보이더라고요. 예, 예. 그런데 좀 못하는 사람일수록 막 치려고 가요. 해요. 치려고. 예, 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 빨리 가요, 그래서 좀 빨리. 지저분하게 보일 때도 있어요. 예, 예. 이왕이 멋있게 쳐야 되는데. 아, 제가 좀 셌나요? 죄송합니다. 뭐, 제가 그렇습니다. 제가 그런 실수를 잘합니다. 네, 모서리까지 왔죠? 예, 예. 예, 그렇죠. 그래서 네, 이렇게 프롬나드 왔어요. 포지션이 됐는데, 그 네. 다음에 뭘로 갔었죠? 그 다음에 패싱 레츄럴 턴. 네. 킥. 예, 벗어났어요, 선생님. 다시 해볼게요. 예, 거기까지요. 카운트와 함께 해주셨으면 좋겠는데요. 슬로우, 퀵, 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 슬로우. 네. 처음 시작부터요, 선생님. 남자가 프롬나드 포지션에서 이제 포지션을 바꾸지 않습니까? 예, 예. 크로스 포지션. 발의 움직임과 또 몸스윙 이런 것 좀 얘기 좀 해주세요. 같이 갈까요? 네, 가면서. 네. 네. 천천히. 앞으로 가면서 네. 오른발 지나가면서 제가
로테이션이 걸려서 몸이 왼쪽이 돌고 있는 거죠. 네. 돌고 있으면서 여성이 있는 가는 쪽 방향으로 제가 바디를 계속 붙으면서 가는 쪽 방향으로 하는 거죠. 네. 풀업나드 포지션에서 길을 건너서 예, 예. 반대편에서 다시 여성에게 몸을 줬어요. 예, 예. 다시 갈게요. 네. 바꿔서 여기서 바꿀 때가 중요하거든요. 네. 왼발에서 오른발로 갔을 때 네. 여기가 우리가 컨택이 잘 됐으면 예. 우리가 라인이 이쁘게 나오는데 예. 여기서 바꿀 때 네. 바디가 컨택이 안 되고 네. 그냥 앞으로 가면 이런 모양이에요. 예. 그래서 예, 예. 우리가 회전할 때 왼쪽이 회전을 하면서 계속 바디를 컨택을 하면서 가는 쪽 방향으로 가시면 됩니다. 네. 이번에도 남성의 왼쪽 바디를 네네. 사정없이 예, 예. 예. 많이 여성 쪽으로 부추적으로. 예, 예. 주는 노력을 해야 된다는 예, 예. 거죠. 그 주는 노력을 하지 않고 자기 혼자만 걸어가면 여성에게는 불편함이 따른다는 여성을 거고. 남성이 네. 후진자가 여성 진행하는 사람을 예. 끌고 가는 그런 느낌이에요. 그래서 그러다 진짜 쓰러지는 분도 있고 네. 넘어져요. 그래서 항상 후진자는 뒤로 가실 때 진행자가 따라올 수 있는 그 타이밍을 맞춰 주셔야 돼요. 네. 근데 후진자는 자기가 리드라는 생각에 음. 그냥 스텝만 하면서 가버리니까 네. 여자는 막 끌려가기만 하는 거죠. 그래서 네. 불편해요. 그냥 자기 혼자 간다고 봐야죠. 네. 여자 따라와라 이거죠. 예, 예, 그렇죠. 예, 오늘 제가 좀 세네요. 그러니까 여성이 네. 예, 예. 당신이 갈 수 있게 내가 도와줄게요 하는 데가 예, 예. 몸 사용을 그렇죠. 예, 예. 왼쪽 바디로 밀어주는 것 예, 같은. 예, 예. 예. 그렇죠. 여자 당신의 길이 이쪽이에요 하고 예. 안내를 해주는 느낌이 예. 되겠죠. 왼쪽 바디가 해준다는 거예요. 예, 예. 왼쪽 왼쪽 바디. 바디가? 그러면 왼쪽 센터도 여자를 보게 될 거고요. 그러면 남성이 왼쪽 바디를 주잖아요. 네. 그때 여성이 몸이 이렇게 바뀌게 돼요. 남자가 몸을 왼쪽 바디를 주니까 그렇죠. 여자도 몸이 그래 나도 바뀌었어요. 그쪽으로 가서 왼쪽 바디를 주는 걸로 바꾸는 예. 거죠. 근데 여기에서 예. 잘못 하시는 분들은 네. 남성이 왼쪽 바디를 바꿔도 여성이 바디를 바꿔주지 않으면 여성의 네. 오른쪽 다리가 남성의 왼쪽 다리로 들어가게 돼요. 여성의 몸을 바꾸지를 않으니까. 예, 바꿨을 내 때 한번 몸이 보여주시겠어요? 바꿔지면 바꿨을 때. 이렇게 네. 들어가요. 네. 오른 다리하고 오른 다리가 컨택이 되는데 예. 몸을 바꾸지 않잖아요. 그러면 여성의 오른 다리가 남성의 왼쪽 다리에 걸려 있어요, 지금. 이거는 그러니까 풀려 있는 상태고 예, 예. 그렇죠. 우리가 선생님이 원하는 것은 꼬여 있는 몸이 꼬여 있는 상태, 예예예. 트위스트된 상태. 그렇죠, 그렇죠. 예. 상체하고 하체가 좀 비틀어져 있는. 뭐 상태가 CBM이라고도 있어야 하고요. 예, 예, 예. 그렇죠. 그러면 항상 탱고에서는 꼬임이 있어야지 네. 탱고를 잘 칠 수 있습니다. 네. 그 몸을 잘 사용하기 위해서는 평소에 스트레칭을 좀 많이 해야 이게 될 것 같아요. 예, 예, 그렇죠. 많이 춤만 많이 하시고. 춰서 되는 건 아닐 것 예, 같은데. 예. 노력을 많이들 하셔야죠. 예. 예. 어떤 노력을 해야 됩니까? 이혜수 선생님 어떤 노력을 하라고 제가 좀 얘기 몸이 좀 너무 해주세요. 뻣뻣해가지고 네. 자 이렇게 많이 비틀어지진 않거든요. 근데 네. 이제 춤출 때만큼은 조금 이제 하는 요령으로 네. 몸을 좀 비트는 거지. 다른 사람보다 제가 유연하지 않아가지고 네. 그 유연성은 제가 뭐라고 말을 못 드리겠네요. 제가 어제 파티에서요. 기분이 안 좋았다가 이혜숙 선생님하고 세 곡 추고 기분이 좋아졌어요. 감사합니다. 네. 선생님이 어찌나 몸을 잘 꼬아주든지. 저하고 딱 달라붙는 감사합니다. 느낌이 얼마나 좋았는데. 오늘도 선생님하고 세 곡 추고 제가 어제 제비 선생님한테 제비는 땀을 흘리지 않는다고 배워가지고 제 땀을 안 흘리고 있었다가 선생님하고 세 곡 추고 땀을 엄청 흘렸습니다. 네. 다행이네요. 저는 제비가 못 될 것 같습니다. 예술가인가 봐요. 선생님이 그렇게 열심히 해주시는데 제가 열심히 안 할 수가 없잖아요. 그렇죠, 그렇죠. 무슨 말 하다가. 네. 아무튼, 선생님 몸은 예, 좋아요. 감사합니다. 이 왼쪽 바디를 예, 예. 스트레칭으로 이렇게 최대한 많이 줄 수 있어야 되는 거죠. 그렇죠, 그렇죠. 그렇죠. 남자나 여자나. 예, 예, 예. 그랬을 때 두 사람은 배꼽을 자연히 보게 예, 예, 되고, 예.
같이 이렇게 움직일 돼 있는 수 있는 몸이 되는 상태에서 거죠? 슬로우. 계속 왼쪽 바디가 계속 돌아가는 거죠. 이렇게. 남성의 회전을 왼쪽 바디가 시키면. 돌아가고 있으니까 예, 회전을 네. 시키면서 여성이 이렇게 걸리는 예, 거죠. 예. 그래서 네. 여성도 같이 왼쪽을 주시면 예. 오른쪽 가고, 바디가 계속 가고, 컨택을 가고, 하면서 이렇게 떨어지게 마무리가 된다는 되는 거죠. 거죠. 예, 예. 그럼 몇 걸음까지는 그 포지션을 유지하고 가다가 예, 예, 예. 마지막에 또 포지션이 바뀌는 것 예, 같았는데요. 예. 다시 크로스 포지션을 나오죠. 네, 다시 한번 천천히 천천히 걸어볼까요? 가볼까요? 네, 자, 슬로우, 퀵, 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 퀵까지 여기까지, 왔잖아요. 예. 여기까지는 직진으로 오시고 오른발에서 여기서. 방향 턴을 해주셔야 돼요. 예. 퀵, 퀵, 슬로우 이렇게. 이게 무슨 스텝이라고요? 패싱 내추럴 턴입니다. 패싱 내추럴 턴이요? 예, 예. 오른쪽으로 돌았네요. 오른쪽으로 그렇죠. 돌면서 왼쪽 바디를 주는 예, 법을 예, 썼고요. 예, 예. 다시 또 크루즈 포지션을 만들 때는 예, 예. 왼쪽으로 돌았네요. 예, 예. 그때는 왼쪽으로 도니까 왼쪽 바디를 풀지 않은 채 발로 이렇게 돕니까? 예, 예, 그렇죠. 오른발로. 예. 항상 오른발로? 방향턴을 방향턴을 제시해 네. 줄 때는 오른쪽 다리가 일을 하셔야 돼요. 그래서 오른 다리가 방향턴을 제시해 주는 거예요. 저는 뭐 선생님의 강의를 쭉 듣다 보니까 왼쪽 회전인 경우에 왼쪽 바디는 잘 지키면서 발로 회전을 만드느라는 얘기를 예, 예, 기억을 예, 하고 예, 있거든요. 예. 네네. 여기서도 그런 요령으로 예, 하겠죠? 예, 예, 그렇죠. 네. 오른쪽 바디가 약간 안짱다리가 되겠죠. 네. 똑같은 사이즈로. 그래서 예, 예. 그때 자기가 해야 될 일이 뭔지를 알고 예, 있어야 될 것 같네요. 맞아요. 예, 다시 한번 지나가 볼게요. 슬로우, 퀵, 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 슬로우. 네, 지금 크로즈 포지션이 됐죠? 예, 예. 네, 그 다음에 스텝이 뭘로 이어집니까? 폴로웨이, 바운스 폴로웨이, 그 다음에 백책, 백체를 한번 해볼까요? 그렇게 한번 나가보도록 하겠습니다. 네. 지난 탱고 시간보다 조금 난이도 있는 스텝으로 지금 가는 것 같다라는 느낌도 드는데. 예. 하여튼 우리 비슷한가요? 비슷한 것 같습니다. 구독자님도 다 이런 거 하시니까 요즘 파티장 가면 네. 이런 스텝들을 많이들 하시는 것 같아요. 그래서 한번 저희가 이번 예. 탱고 시간에는 이런 스텝을 한번 집어넣어 봤습니다. 네. 보통 A 코스, B 코스 수준에서 파티에서 하는데 이거는 한 C 코스, D 코스 수준인 것 같아요. 예, 그렇죠. 약간 바레이션 이런 수준이겠죠. 네. 예, 예. 보통 선수들이 좀 많이 예, 하는 예, 스텝인 예, 것 예, 같기도 예, 예. 하고. 자, 그 다음에 뭐 바운스 팔로웨이요? 예, 예. 네, 바운스 팔로웨이 한번 해보겠습니다. 가볼까요? 바운스 선생님 폴로웨이. 조금 더 뒤로 와서 해주세요. 자, 바운스 팔로웨이 가서 백체크하고 트위스턴 해서 사이드 체크, 그 다음에 드로바 스위, 체크, 오바 스위, 링크. PP. 예, 네. 이렇게. 되게 변화무쌍했는데 뭐 순식간에 지나갔어요. 네. 그래도 설명할 게 많을 것 같습니다, 선생님. 네네네. 네, 설명 좀 해주시죠. 일단 바운스 폴로웨이부터 네. 하겠습니다. 왼쪽으로 가는 건 우리가 리버스 계통은 첫 발은 계속 전진이에요. 전진. 네. 중앙선 쪽으로 전진. 두 번째 발부터 우리가 턴량이 보입니다. 요렇게 예. 바디가. 네, 팔로웨이 바디가 포지션으로 털으면서 보고는, 예. 발도 볼에서 힐로. 이때 피벗이 그러니까 약간- 발로 회전을 만들고 있고 왼쪽 바디는 잘 잡아두고 예, 있는 예. 상태죠. 왼쪽으로 첫 번째 발은 그대로 직진으로 하셔서 예. 두 번째 발부터 바로 들어갑니다. 그래서 세 번째 발은 약간 체어 모양이 이렇게 나옵니다. 체어 모양. 이렇게 일자 라인이 된다고 생각하시면 돼요. 음. 이렇게 돌아가시면 안 좋아요. 예, 꼬여 있는 상태가 돼야 예, 된다는 예, 거죠. 예. 이렇게. 체어 포지션 자체가 나타나서 네. 그다음에 가서 그다음 맨 끝에 다리가 오른쪽 다리가 백체 갈 때는 여성 오른쪽으로 완전히 비켜서서 왼발이 열어주시면 네. 예, 편안하게 가실 수가 있습니다. 네. 근데 거의 대부분 여기서 오른쪽으로 가지 못하고 일직선. 일직선으로 가니까 여성이 나오질 못하기 때문에 항상 음. 걸리는 부분이 이 부분이 굉장히 걸립니다. 그래서 네. 백체 가실 때 오른쪽으로 항상 발을 조심하셔야 좀 놔야 되는 것은 여성이 잘 진행할 수 있도록 예, 도와주기 그렇죠. 위해서라는 도와주면서 비켜주는 거죠. 거죠. 근데 거기가 그 좀 왈츠에서 예, 예. 그 백체했었을 때랑은 조금 예. 다르다고 볼 수 있겠습니까? 왈츠에서도 백체크하는 부분도 똑같은 부분이에요. 근데 약간 왈츠에서 백체하고
오른쪽으로 이렇게 피봇으로 돌았잖아요. 예. 요때는 약간 왼쪽으로 도니까 그렇죠. 네, 왼쪽으로 더 길을 많이 도니까, 열어주는 모습입니다. 열어주는 느낌이 되겠죠. 그리고 라이즈가 있기 때문에 예. 똑같이 다리를 사이드로 빼줘야 되는 거는 맞는데 왜냐하면 내가 만약에 20대 젊은이였다 하면은 다리가 좀 뒤로 나가도 상관은 없어요. 우리가 푸시해서 밀고 나갈 수는 있어요. 근데 네. 저희 지금 시니어 나이 때는 네. 이런 분들은 내가 그렇게 많이 푸시를 해서 밀고 나갈 수가 없어서 여자 바디, 남자 바디가 컨택을 할 수 있게끔 네. 다리가 오른 다리가 약간 사이드로 빼줘야지만이 여자의 몸하고 컨택이 좀 이렇게 네. 잘 되시더라고요. 그래서 왈츠는 라이즈를 하기 때문에 뒤로 좀 더 빼줘도 상관은 없지만 탱고 할 때는 빠른 스피드로 가기 때문에 굳이 뒤쪽으로 많이 나가는 것보다는 살짝 사이드로 빼주는 게 훨씬 이렇게 해봤을 때 남자의 바디하고 여자의 바디가 컨택이 잘 걸리는 것 같아요. 이 말은요, 이게 선생님이 지도하는 학생들의 평균 나이, 또 저희 구독자층의 평균 나이가 나이. 60대가 많거든요. 60 중반부터 60대가 하기에는 진행이 좀 약해지다 보니까 그렇죠. 좀 더 회전이 잘 걸리는 쪽으로 이렇게 얘기를 할 수 있는 것 같은 네네. 그런 얘기죠. 그렇죠. 네, 알겠습니다. 네. 선생님 다시 한번 백체까지 연결 한번 해주세요. 바운스 폴로웨이. 솔로? 네, 솔로 한번 하겠습니다. 바운스 플로이, 백트랙, PP. PP. 오. 그 다음에 사이드로 와서 트위스턴. 거기까지 연결하면 지금 또 어려워지니까요. 예. PP에서 멈춰주세요. PP에서. 백체까지. 백체 PP까지. 자, 바운스 폴로에서 체크, 그 다음에 PP. 탑. 여기까지. 예. 발을 모으기 전까지죠. 예. 그 다음 스텝은 다음에 얘기하기로 하고요. 여자 솔로 한번 보여주세요. 이렇게 돼 있는 상태였잖아요. 네. 자, 폴로웨이, 슬리피고, 바운스 폴로웨이 이런 라인을 할 때는 여자의 왼쪽 다리가 좀 중요한 것 같아요. 그래서 내가 이렇게 사이드로 들어간 상태에서 후진자의 다리라고 생각해서 여성 다리가 꼭 이렇게 빠지시는 분들이 많은 것 같아요. 왼쪽의 다리가. 네. 근데 왼쪽의 다리가 이렇게 들어가 주셔야 돼요. 왼쪽 다리가 조금 열리는 걸로요. 네. 그래야 남성의 고관절, 허벅지 다리가 네. 여성의 왼쪽 다리에 걸리게 되거든요. 네네. 그 다음에 뒤로 갔잖아요. 네. 그 상태에서 내 이 몸이 그대로 남성을 향해 있는 상태에서 오른쪽 바디를 빨리 열어서 남성의 오른쪽 바디에 붙여줄 거예요. 근데 붙여줄 때 여성의 이 왼다리가 중요한 게 네. 바디만 붙이고 같은 일직선상에 있으면 네. 내 왼쪽 다리가 남자의 자리를 침범하게 돼요. 네. 그래서 왼쪽 다리가 약간 오른쪽 다리보다 열려있는 상태로 나오는데 예. 몸 바디는 남성한테 컨택이 됐지만 다리만 열어져 있는 라인으로 들어오는 거예요. 이 네. 다리가 이렇게 돼 있는 게 아니고 이쪽 라인으로. 네네. 그래야 내가 오른발이 나가서 백책이 걸려서 앞으로 진행으로 갈 수가 있어요. 남성이 진행해라 하고 열어줬으니까 예. 열어준 곳으로 발을 진행했군요. 네. 네네. 이제 같이 한번 보여주세요. 두 번째 다리가 벌써 여성이랑 예. 골반을 걸렸어요. 걸려 있어야 돼. 근데 대부분이 여성 왼쪽 다리가 이렇게 이렇게 돼서 걸리지 못하게 만듭니다. 남성 다리를 밀고 있죠. 그래서 이 허벅지가 왼쪽 밀고 발이 좀 열려야 예, 이렇게 고관절이 걸려야 걸린다는 거군요. 내가 이 고관절이 이렇게 접히면서 예. 뒤에 있는 휴교가 바로 꼬인 상태로 계속 나갈 수가 있는 거죠. 네. 그 다음에 계속 나가고, 그 다음에 백체크 할 때 내 오른쪽 다리가 안짱다리 하면서 내가 몸이 피해지는 오른쪽으로 이렇게 가야 되는데, 음. 예, 정면으로 가면 왼쪽 다리의 갈 길은 이쪽으로 하니까 여성이 네, 나오질 못합니다. 갈 길이 그래서 막히네요. 내가 갈 길이 막히니까 오른쪽으로 완전히 열어서. 피해줘야 돼요. 그래서 아. 다시 나갑니다. 네. 이건 여성이 2차선이라고 하면 예. 남성이 1차선에서 3차선으로 넘어가주는 느낌으로 네. 예, 네, 그렇죠. 여성의 길을 방해하지 않는 느낌이라고 볼 수도 있겠네요. 예, 예. 네.
제가 반대에서 한번 찍어 보겠습니다. 그쪽에 해볼까요? 아니요. 여기서 가주세요. 여기서? 제가 반대로 찍겠습니다. 첫 발, 두 번째 발, 세 번째 발, 네 번째 발, 다섯 번째 발, 여섯 번째 발에서 네. 오른쪽으로 완전히 일곱째 발은 완전히 비켜주는 포지션이 되겠죠. 예. 예, 이렇게. 예, 거기 그대로 계시고요. 그 다음에 그냥 네. 발을 모아서 정리할 수도 있나요? 크로스 프롬나드로. 예, 크로스 프롬나드로. 퀵 슬러. 이렇게 할 수도 있죠. 네. 예. 일단 그 다음 거 못하는 사람은 이렇게 정리해도 그렇죠. 되겠네요. 예, 그렇죠. 예, 백체크해서 크로스 프롬나드로 정리하시면 됩니다. 여기까지 오기도 힘들었는데 계속 어려운 거 하기 힘드니까 좀 쉬어가자 하는 의미로. 네. 네. 예. 이렇게도 할 수 있다라는 예로. 예. 다시 가볼까요? 다시. 네. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 이렇게. 네. 선생님, 바운스 팔로웨이니까요. 바운스. 그 왈츠에서는 이렇게 라이즈 하면서 떠오르는데, 요 탱고지만 약간 떠올라 줘야 됩니까? 탱고는 약간 예. 떠오르는 게 없습니다. 그 자리에서 바디만 예. 내가 떠오르는 게 아니라 바디만 컨택을 해줘서 그대로 나가셔야지 이 바디를 그냥 살짝 들어오면 이렇게 꿀렁꿀렁하는 느낌이 들어서 오히려 더 안 좋은 것 같습니다. 근데 탱고 이제 느낌이 좀 사라질 수 예, 있겠네요. 사라지는 것 같아요. 그래서 약간 올라가려면 바디만 오히려 더 주는 느낌이 되겠죠. 바디를 더 세워주는 느낌이 되겠죠. 예. 예, 그럼 바운스를 예, 이 예. 바디, 심장만 바운스 예. 하는 걸로. 네, 그렇게 되겠죠. 볼 바운스 말고. 예. 네네. 그렇죠. 좀 이렇게 재밌게 얘기하면 더 이해가 쉽겠죠? 그렇죠. 예, 구독자님도 이렇게 재밌게 하시는 게 좋아요. 그리고 이게 예. 설명도 너무 어렵게 하는 것보다 네. 제가 이제 구독자 입장에서 봤을 때 좀 쉽게 하고 네. 예, 간단하게 하시는 게 네. 이 구독자님들이 반응이 좋은 것 같습니다. 음. 예. 자, 오픈 포지션, 프롬나드 포지션에서 네네. 아까 이제 크로즈 포지션으로 정리하는 거 한번 보여주셨는데, 네네. 원래 선생님이 보여주고자 했던 것은 그 다음에 무슨 스텝이었죠?